ตียนกั๋นโมทนา ครับ กราบไหว้สา ครับ ป้อบุญธรรมนี่เปิ้นฟังดอยหมอก อ้าว ดอยหมอกเวียงป่าเป้านี่ได้แหมสายเดียว ก็เดี๋ยวก็ย้ายไปลำปาง ย้ายไปพะเยา ดอกคำใต้นะ อำเภอปง อำเภอจุนเอกอะ เนาะ ญาติโยม อ้าว รับสาย เจริญปอน กราบไหว้สาเจ้า โทรจากตังใด แม่มาลัยบ้านดอกคำใต้ สะพานงามเจ้า จังหวัดพะเยาเจ้า ดอกคำใต้ ฟังคลื่นไหน สถานีใด สถานีคุณดารุณีเจ้า ดารุณีคนฮักพะเยาเนาะ เจ้า 106.75 เจ้า เจ้า คนฮักพะเยา กว่ามันเงียบ มันเหงา มันหนาว ได้ฟังก็ดีใจ๋เจ้า พะเยานี่ก็หนาวเหมือนกั๋นกะ เจ้า แต่ว่าก็ฝนตกเจ้า สุขภาพดีนะเจ้าแม่ อากาศมันหนาวเจ้า ยินดีเน้อ เดือน 4 หนาวหน้า เดือน 5 หนาวตี๋นหนาวมือ เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด เจ้า รายงานตั๋ว โยมสิรินทร์ ชันเวช อยู่จังหวัดน่านเจ้า จังหวัดน่านนี่อำเภอหยัง อยู่อำเภอเมืองเจ้า อำเภอเมืองนี่ฟังคลื่นใดหา ภูเพียงกะ ดารุณีเจ้า ดารุณี 104.5 นี่เนาะ เจ้า อ๋อ ภูเพียงเมืองน่านนี่ฟังกั๋นหลายก่อจ๊ะ อาจจะหลายอยู่ก้า เนาะ มันอยู่ไก๋กั๋น บ่ได้เจอกั๋นเนาะ แม่ฟังมาเมินละก้า แม่ฟังตั้งแต่เดือนมิถุนามา โอ้ แม่วี่แม่วันก็เปิดฟังเปิ้นพ่องเน้อ ดารุณีนะ เจ้า เปิดฟังสถานีเปิ้นหั้นพ่องนะ โอ้ แม่วัน แม่วี่แม่วันเปิ้นเปิดเพลงเนาะ นั่นก็ฟังเปิ้นพ่องก่ะ ไปแน่ก่ะ ธรรมะก่ะ ฟังหลายๆ อย่าง โอ้ ฟังตั้งแต่ 8 โมง เปิ้นเปิดเพลง ปะโถ ถ้าปันอี้เปิดเพลงฟังก่ายแล้ว มันเพลงรุ่นคนเฒ่าจบแล้ว เปิ้นเปิดเพลงคนหนุ่ม เปิดอันยูทูบฟังตุ๊เจ้าเล่าก่ะ ก็ดีเหมือนกั๋นดูเนาะ ตุ๊เจ้านี่ฟังอยู่ตลอด ในยูทูบก็ฟัง อะหยังก็ฟัง เมื่อคืนก็ฟัง เมื่อแจ้งก็ฟัง เมืองน่าน ก็เป๋นก๋ำลังใจ๋หื้อนั่นนะเจ้าเน้อ ยินดีเน้อ เจ้า ได้หลากหลายดีเหรอนี่ อ้าว เจริญปอน ครับ กราบนมัสการครับผม ปี้อ้ายว่าจะใด ผมฟังดอยหมอกเลยนะครับนี่ ดอยหมอกได้แหมสายสุดท้าย ครับ ออกสองคลื่นนะ 94 ก็ออกก่ะ ครับ ออกทั้งสองคลื่นนะครับ 94 ยินดี ครับ ดอยหมอก ดอยหมอกเรดิโอ ปอให้ปอดี เย็นดี 18 19 หนาวกันนะครับผม หนาวก็ห่มผ้าหลายๆ หิงไฟตวย ครับ ครับผม มันเปิงดี สมัยเก่า หนาวเยียะ สมัยเก่าก็หนาวเยียะลูก 0998366322 เปิ้นว่าม่วนอากาศเย็นเนี่ย แหม 2-3 วันก็อุ่นฮ้อนอะ เยียะ ทำหื้อคนนี่จะเมื่อยจะไข้กั๋นนะ อ้าว ดอยหมอกเรดิโอนี่ครบแล้วสองสายเน้อ ดอยหมอก 103.50 ต่อไปก็ย้ายไปตังอื่นนะ ดอกคำใต้ พะเยาพ่อง เมืองน่านพ่อง เมืองฝางพ่อง ลำปางพ่อง เอกอะเนาะ เจริญปอน นมัสการเจ้า อำเภอแม่สายเน้อ โอ้ มาแล้ว แม่สายมาแล้ว สันโป่งวิดีโอ สันโป่งเรดิโอ 90.25 เนาะ เจ้า เจ้าบ่ใค่จ๋ำเรื่องอัน 90 แม่อยู่บ้านหยัง บ้านหยัง บ้านหนองอ้อเจ้า หนองอ้อ โอ้ ชัดเจนดีก่อ ชัดเจนจัดดีอะ ฟังตึงวันน่ะ ตั้งแต่ปี๋แล้วปี๋ซืนมาละ หนาวก่อแม่สายปุ้น โอ้โห แม่สายหนาว ไหนจะหนาวอะ ลมบ้างบ่บ้าง ลมบ้างบ้างบอก ฟังตลอดเนาะ โอ้ มันบ่หันตะวันมา 3 วัน 4 วันแล้วเนาะ โอ้ วันพูกวันฮือนี่ก็เบิ่ง น้อยหาย เจ้าหายเจ็บว่ะ วันพูกก็ดีอะ พูกก็หันอะนะ เจ้า หนาวเนาะ ท่านพระครู เออ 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 เป๋นหยัง ฮักษาเน่อ ฮักษาตั๋วดีๆ โอ้ ห่มผ้านักๆ เน่อ เหมือนกั๋น เหมือนกั๋น เจ้า โมทนา อันนี้อยู่แม่สายปู้นเนาะ นี่นะ 90.25 นี่คลื่นตรงกั๋นกับแม่วางเรดิโอ เอาหมู่แม่วาง สันป่าตอง หางดง ดอยหล่อ เอามา อันนี้ก็โทรกั๋นนะกะ ใจ๊เวลาโทรหากั๋นนี่ 0998366322 เจริญปอน เจริญปอน ฮัลโหล โทรจากตี้ไหน อยู่แม่สายเจ้า อ๋อ แม่สายนี่บ้านหยังแม่สาย บ้านเหมืองแดงน้อยเจ้า เหมืองแดงน้อยอี้เนาะ เหมืองแดงน้อยก่อจ้างอะ วัดอันพระเจ้าสิงสารธนมารนั่นกะเจ้า โอ้ ฟังมาเมินละกะ เจ้า ฟังตั้งแต่เมินละเจ้า เออ โยมอายุเต้าใด โยมแม่อายุเต้าใด อันอายุได้ 65 เจ้า 65 อยู่เหรอ เจ้า เออ ฟังแล้วเป๋นอย่างใดพ่อง ฟังธรรมะ โอ้ ฟังธรรมะ แต่ฮู้สึกว่าดีเจ้า ฮู้สึกว่าสติสอนใจ๋ดีเจ้า เออ เดี๋ยวฟังกั๋นไปแถม มีก๋ำลังใจ๋เจ้า นอนฟังหั้นก็ได้เน่อ เออ เจ้า ห่มผ้าตวบฟังไป ฟังกู้คืนนะเจ้า ดีละกะ ดีละกะ เมื่อวี่เมื่อวันก็ฟังเปิ้นพ่อง ดารุณีเจ้า เมื่อวี่เมื่อวันก็ติดต๋ามฟังรายก๋านเปิ้นพ่องเน่อ เจ้า รายก๋าน เมื่อวันเจ้าก็ฟัง เออ เจ้า รายก๋านนะ รายก๋านภาคก๋างวันนะ เจ้า โมทนา เจ้า โทรมาหากั๋นอี้เปิ้นก็จะมีก๋ำลังใจ๋อยู่ ตี้เปิ้นฮับธรรมะไปเนี่ย มันจะดักแซบนะ ดักแซบเฮาก็บ่ได้ยินกั๋นนะ เจริญปอน กราบนมัสการเจ้า โทรจากตางใด โทรจากเมืองฝางเจ้า เมืองฝางมาแล้ว เมืองฝางบ้านหยัง เออ ฟังจากสถานีบ่อสวา บ่อสวา แม่อยู่บ้านหยังอะ ขึ้นสีขาว บ้านแม่สุนน้อยเจ้า อ๋อ แม่สุนน้อยกะ เจ้า จื้อคำแดงคงมี แม่คำแดง อยู่แม่สุนน้อย ฟังอยู่ตลอดอะ โทรมาตานเปิ้น เออ เออ ติดแล้วเหรอ เดี๋ยวนี้ เมื่อวันตะกี้ก็ฟัง บ่าย 3 โมง มัน 4 โมงฟังอยู่นั่นน่ะ เออ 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 ม่วนก่อ ฟังธรรมะ เจ้า ฟังเป๋นประจ๋ำ แต่มันกดบ่ตัน เปิ้นมากะ เป๋นหยัง ติดแล้วลูก เจ้า เออ ยินดี โอ้ย ม่วนไปม่วนบ่ตึง ฟังนะ พระครูบาอภิวัฒน์เนี่ย ท่านเจ้าครูเนี่ย เออ เออ เป๋นประจ๋ำเลยอะ มีเล่นไลน์ เล่นเฟซ เล่นไลน์ เล่นหยังก็มีอยู่นะ เออ ดีแล้วกะ เป๋นแฟนแท้ แต่บ่ได้โทร แต่บ่ได้โทรนะเจ้า ติดแล้วกะ โทรแล้วลูก เดี๋ยวนี้โทรแล้ว เจ้า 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 โอ้ย กราบนมัสการ โอ้ คุณพระคุณเจ้าหยังคุ้มครองเน่อ อย่าได้เป๋นหยัง เมื่อเจ๊าจะไป เจ๊าล้ำไป มันหนาว มันพูกก็ตาตุ๊ลุงยองแล้วกะ มันพูก เจ้า โมทนา สาธุ สาธุ ทุกตนทุกองค์มาเจ้า ยินดีเน่อ แล้วแต่ว่าก็ฟังมันตู้เณรนั่นแหละ เณรลักษณ์กะ เอ้ย ก็ฟังอยู่กู้คืนน่ะเจ้า กู้วัน กู้คืนน่ะ วันเดียวก็ฟัง แต่ว่าได้โทรบ่ได้ เป๋นก๋ำลังใจ๋หื้อนะเจ้า สาธุ กราบไหว้สาเจ้า เอ้า สาธุ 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 สายต่อไป 0998366322 เอา แม่สายนี่ครบแล้ว แม่สายครบแล้วสอง เวียงป่าเป้าครบแล้วสอง เหลือเมืองน่านกับพะเยาเนาะ เมืองฝาง ไชยปราการ เจริญปอน เออ แม่วางยังตังเพ ยังดักแซบเจียงใหม่นี่ เออ เจียงใหม่ดักแซบ อ่ะ เจริญปอน ติดแล้ว เจริญปอน ติดแล้วเน่อ เออ อันนี้ฟังสื่อสารบ่เข้าใจ๋ สายใหม่มา เจริญปอน เจ้า ไหว้สาเจ้า อ้าว มาแล้ว อยู่ตี้ไหน เมืองฝางเจ้า เมืองฝาง บ้านหยัง บ้านทุ่งทองค่ะ บ้านทุ่งทอง บ้านทุ่งทองเจ้า ตำบลหยัง ตำบล ตำบลแม่งอน อำเภอฝาง อ๋อ แม่งอน บ่ล้ำได้ยินโทรนี่แต๊ ฮะ ได้โทรบ่อยขนาด โทรบ่ตันเปิ้นนี่เนาะ เมืองฝางครบพอดี ยินดีเน่อ สาธุ สาธุ เมืองฝางครบแล้ว เหลือแม่อาย ชัยปราการ อย่างละสองท่านเนาะ เจริญปอน ครับผม บ่หายเจ้าเน่อ กราบไหว้สาครับ เวียงหนองล่อง ครับผม เวียงหนองล่อง ฟังอยู่ เน้นลัก เน้นลัก อ๋อ ครับผม บ่หายไปตังใดเตื้อ 98.75 ครับ เน้นลัก ผม ปัญโญนันท์ สาธุ ครับ นี่เปิ้นจัดรายก๋านไปแต่คืน เน้นลัก อ้าว เวียงหนองล่อง จอมตอง ป่าซาง ดอยหล่อ เจริญปอน ไหว้สาเจ้าท่านพระครู อยู่ตังใด หนองบัวชัยปราการเจ้า อ้าว หนองบัวชัยปราการ ชัยปราการเหลือแหมเบอร์เดียวสายเดียวเน่อ เจ้า เปลี่ยนกั๋นพ่องเนาะ ฟังแต่เจ๊าแล้วเน่อ เออ ยินดี ชัดเจนดีเจ้า สาธุ อ้าว ชัยปราการค้างแหมสายเดียว เจริญปอน สวัสดีครับ นมัสการ อยู่ตี้ไหนตังใด ป้อออก จากเมืองน่านครับ น่านอำเภอหยัง อำเภอเมืองครับ โอ้ อำเภอเมือง ฟังตี้อัน 104.5 ก่ะ ครับ ครับ ตี้อันภูเพียงนี่นะ ครับ คนเมืองน่านเนาะ ครับ ได้ยินชัดเจนดีก่อ ได้ยินชัดเจนครับ โอ้ ติดต๋ามกั๋นมาเมินละก้า โอ้ ตั้งแต่คืนแล้ว โด โอ้ ม่วนเนาะ ม่วน ครับ โทรบ่อยติดครับ ม่วนใจ๋ฟังธรรมะ ครับ ป้ออายุเต้าใด ป้อ 68 แล้วครับ 68 อยู่ลูก โอ้ ครับ หนาวก่อ เมืองน่านปุ้นหนาวก่อ เมื่อวัน ครับ หนาว โอ้โห วันนี้หนาวนะ โอ้ หนาวเหมือนกั๋น วันนี้ยังหนาวอยู่ครับ เออ เกียมตั๋วนอนละก้า เดี๋ยวนี้ ครับ นอนแล้วครับ นอนฟังไปเลยเนาะ ครับ ครับ เป๋นหยังเน่อ ครับ โมทนา ครับ อีก่า โทรหากั๋นพ่องได้หลากหลายดีเน่อ คืนนี้นะ อ้าว เมืองน่านครบแล้วเน่อ ภูเพียง 104.5 ครบ 0998366322 อ้าว พื้นที่อื่นเปลี่ยนกั๋นไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านครู อันนี้ป่าซางมาเหียหนึ่ง หนึ่งเดียว หนองผ้าขาว หนองผ้าขาวมาเหียหนึ่ง เจ้า 98.75 เนาะ เจ้า ป่าซาง ได้วางหมดได้ยินเจ้า 90.25 มันได้ก่ะ 90 บ่ได้เจ้า ฟังแล้วก็บ่มี มันบ่ได้ยินน่ะ แล้วก็อันบ้านแป้นเนาะ บ่ได้หลายพอ บ้านแป้นนี่ 96.25 96 เออ บ้านแป้นเรดิโอได้อยู่ก่ะ บ้านแป้นน่ะ เจ้า ลองหลาย ยินดีเน่อ เจ้า ค่ะ ไหว้สาเจ้า อันนี้ป่าซาง ป่าซางสุดขอบ ป่าซางสุดขอบละติดเวียงหนองล่องไปละ แต่ถ้ากลางเวียงป่าซางนี่ได้อยู่ เจริญปอน ปิดวิทยุ ปิดวิทยุเหียกำ ปิดวิทยุก่อน เจ้า ปิดวิทยุก่อนเน่อ ปิดแล้วเจ้า เออ อั้นก่ะ อันจะอู้กั๋นฮู้เรื่องอะ อยู่ไหน โอ้ โทรกั๋นโทรใดก็ได้เนาะ โอ้ อยู่ตี้ไหน กว่าจะติดได้ จะไปบ่นเตื้อ โอ้ หน้าบุญ จะไปจ่มเตื้อ รายงานตั๋วก่อน อยู่ไหน อยู่บ้านไหน อยู่ลำปาง อยู่ลำปางเจ้า เออ ลำปางนี่อำเภอหยัง อำเภอเมือง เออ เออ บ้านหยังอะ บ้านหยังอะ 101.25 เจ้า 101.25 สตาร์เรดิโอเนาะ ค่ะ เออ ของดารุณีอะ เออ ดารุณีอะ แม่ฟังกั๋นมาเมินล่ะ ฟังเมินแต่เนาะ โตกับอาจ๋ารย์เปิ้น อายุเต้าใด อายุ 80 แล้วเจ้า โอ้ โอ้ 80 แล้ว เจ้า ฟังมาเมินแล้วกา แล้ว ก็ฟัง ดีแล้ว ฟังกู้คืนเลยอะ ทุกคืนเลย บ่ได้ฟังวันไหนก็ได้ บ่ค่อยดี นอนบ่หลับอะ นอนบ่หลับ เอาวิทยุเป๋นกู้เนาะ เจ้า ดีแล้ว ข้างหูเนี่ยนะ นอนก็ฟังเอานะ เออ เป๋นหยัง นอนนะกะ นอน ฟังก็ได้ มันเจ็บแข้ว นอนห่มผ้าตวบเหียนะ เออ เออ ดี ดีกะ ได้เนาะ ก็ได้โทรอีกแล้ว เออ โล่งใจ๋ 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 ดีแล้ว โมทนา โมทนาเน่อ เจ้า สาธุ 0998366322 099836 ไก๋ เอาเดี๋ยวนี้กะ เอา ตี้บ้านแป้นกะ บ้านแป้นเนาะ ครับ บ้านแป้น 96.25 อ้าว 96 96 ชัดแจ๋วดีกะ แจ๋วดี ดีแล้วกะ ฟังนะท่านเน่อ ก๋ำลังใจ๋นะท่านเน่อ โมทนา อันนี้ เจดีย์สามยอด เอาจะฮับไปเถิง 3 ทุ่ม 15 ว่าธรรมะลวดยาวจบไปเลย เอา เจริญปอน ไหว้สาเจ้า อันนี้โทรจากตางใด จากปางกำแปง หินเทพเสด็จเจ้า อ๋อ เทพเสด็จ ดอยสะเก็ดปู๊นกะ เจ้า อ๋อ ดอยสะเก็ด เจ้า กั้นโทรได้ก็ได้ ฟังคลื่นหยังนี่ ดอยสะเก็ด คลื่นเนี่ย ตี้บ้านแป้นเนี่ย โอ้ บ้านแป้นนี่สดไปปู๊นก่อนโลนี่ สดเจ้า เจ้า สด ฟังตึงวันเจ้า บ้านแป้นนี่นะ เมื่อคืนน่ะ เจ้า โอ้ ถ้าบ่บอกงี้เฮาก็บ่ฮู้นี่แต๊ เจ้า ป่าเมี่ยงเทพเสด็จปู๊นน่ะ เจ้า เข้า ฟังจากตุ๊เจ้าจบแล้ว เออ ฟังซอ มีซอต่อนะ เจ้า ซอมีฮะ เข้าตี้อันโป่งกุ่มหั้นน่ะแต๊เนาะ เจ้า เจ้า เข้าตี้โป่งดินน่ะ โป่งดินน่ะ โป่งดิน เออ โป่งดิน โป่งดิน เจ้า แม่ต๋อมก็เข้าตางเดียวกั๋นนะกะ เจ้า ป่าเมี่ยง เข้าตางอัน ขาหมูภูเก็ตก็ได้เจ้า ป่าเมี่ยงแม่ต๋อมนะ เจ้า แม่ต๋อนเนี่ย ป่าเมี่ยงแม่ต๋อน แม่ต๋อน ปางกำแปงฮิมกั๋นเจ้า เออ ติดต๋ามกั๋นอี้ก็ดีแล้วเนาะ เจ้า จะฟังตลอด แต่เมื่อคืน 96 มาละ โอ้ ดีละกะ ก็นี่เมื่อคืน 96 คืน 96 หายไป เออ เปิ้นลุ เสาก้นสถานีเปิ้นลุ เออ แม่ก็โทรเซาะหาไหนก็ได้ เออ มีอะ จับตี้ไหนก็ฟังตี้หั้นเนาะ เจ้า เจ้า โมทนา เจ้า สาธุ สาธุ ตอนเดิก ตอนใก้แจ้งก็ฟังอยู่ ตี 3 นะ เจ้า ตี 3 ก็ฟังฝายหินกะ เจ้า เจ้า ฟังอยู่ เออ อันนี้เปิ้นจ่างไหลเหรอนี่ เจ้า เปิ้นจ่างเซาะ เซาะ ฟ้าไหนก็ฟังหมดอะ เออ ดีละกะ ยินดีเน่อ เจ้า บ้านแป้นครบพอดีสองสาย เจริญปอน ไหว้สาเจ้า จากตี้ไหน เจ้า จอม บ้านดงแม่จอมตอง เออ เจ้า อี้กะ สายใต้ดักแสบนี่กะ ฟังอยู่เจ้า ฟัง โทรประตานเปิ้น ฟังคลื่นหยัง ฟังคลื่นหยัง ห้วยตองสักกะ เจ้า ห้วยตองสัก เจ้า ห้วยตองสักนี่ครบละอันเนาะ เจ้า เจ้า บ้านดงหาดนาค ถ้าบ่โทรมาบ่ฮู้นะนี่ เออ เปิ้นแป๋งสถานีหื้อฟังแล้วมาโทรหากั๋นนี่ เออ ฟังอยู่เจ้า ก็ดักแสบ แต่โทรหากั๋นมันบ่ตานเจ้า เป๋นหยัง ยินดีเน่อ ปี้น้องดงหาดนาค เอาแหม 4 นาที กะเดี๋ยวอู้ธรรมะลวดยาวไปเลย อ๋อ บ่าเดี่ยวนี้ก็เกือบจะครอบคลุมแล้วนะ ญาติโยม เมืองน่านก็มาแล้ว เหลือตังพะเยาเนาะ พะเยาอะ ปี้น้องพะเยาอะ ดอกคำใต้มาเหียสายเดียวเนาะ อำเภอจุน อำเภอปง หยังปู๊นเนาะ 0998366322 0998366322 อ้าว เจริญปอน กราบไหว้สาเจ้า ต้านพระครู อยู่ตี้ไหนตังใด จากแม่เจนจิลา บ้านปิน อำเภอดอกคำใต้ จังหวัดพะเยา เจ้า ดอกคำใต้มาแล้วสองสาย เจ้า เออ แม่เจนจิลาเนาะ เจ้า แม่เจนจิลาเจ้า บ้านปินเจ้า 106 เนาะ 106.75 คนฮักพะเยา คนฮักพะเยาเจ้า เมินดำได้ยิน อยากจะถาม ปัญหาต้านพระครู เจิญเลย เออ เขาฝากมาถามเขาว่า อันคนตี้ว่ามีป้อมีแม่นี่ ไปสืบจะต๋าบ่ได้อี้แหละ ได้ก่อ เออ ได้หมดก่ะแม่ อ๋อ แหละ เปิ้นฝากถาม เปิ้นโทรแล้วบ่ติด เปิ้นว่าถ้า เพราะอะหยัง แม่เจนจิลาโทรไปฝากถามหื้อจิมเน่อนะ เออ โอ้ ไปจ๋ำกัดสิทธิ์เปิ้นนี่หยังก็สืบได้หมดอะก่ะ เนาะ เอาป้อเอาแม่ไปตวยซ้ำดีนี่ อ๋อ เปิ้นว่าคนมีป้อมีแม่บ่ได้สืบจะต๋า เออ ก็หาบ่ได้ยินบ่าเดี่ยวเนี่ยกว่า เจ้า เออ แม่ก็ก่ำลังหาได้ยินเหมือนกั๋นเนาะ ก็เปิ้น เวลา เนาะ ก็เลย เปิ้นนั้น เจ้า เจ้า ขึ้นบ้านใหม่ เปิ้นแป๋งซุ้มโขงจะต๋าก็ไปได้นั่งตวยกั๋นว่าอั้น โอ้ แต่เนาะ เออ ป้อแม่ลูกอี้ แต่กะ เออ นั่นกะ แต่ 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 เออ ยินดีเน่อ เจ้า กราบไหว้สาเจ้า เจ้า เวลาครูบาสังฆะเปิ้นนั้น ฮับพัดยศกา อย่ามาหาปริญญากา อย่าเปิ้นจั่งเอาป้อเอาแม่เปิ้นมาสืบจะต๋าตวยลูก อั้นก็บ่ได้สืบว่าป้อแม่เปิ้นเนาะ ก็บ่เป๋นหยังเน่อ อันนี้ก็หาได้ยินบ่าเดี่ยวเนี่ยนี่ 0998366322 แหมนาทีเดียว กราบไหว้สาเจ้า จากตังใด แม่พะเยา อำเภอจุนเจ้า จื้อแม่พะเยา แม่รัตดา อำเภอจุน แม่รัตดาแหละ แม่รัตดานี่ฟังคลื่นหยังแม่รัตดา ฟังคลื่นดารุณีเจ้า ดารุณีนี่อันคนฮักพะเยากะ เจ้า 106 แม่ ล็อก ล็อกไว้วันค่ำนะฟัง โอ้ ล็อกไว้เลยอี้ ฟังมาวันก็ฟังนี่นะเจ้า บ้านหยัง อยู่บ้านหยัง อยู่บ้านห้วยข้าวก่ำ อำเภอจุนเจ้า อ๋อ ห้วยข้าวก่ำ ไก๋กับบ้านปินก่อ ไก๋กับเจ้า นั่นดอกคำใต้ อำเภอดอกคำใต้ อ๋อ อันนั้น เจ้า จุน จากจุนไปดอกคำใต้นี่สักกี่กิโล สัก 20 กว่าโลกะเจ้า เออ นึกว่าขึ้นรถ 20 บาทเอง คำใต้ไปจุนกี่กิโล ขึ้นรถ 20 บาท เจ้า นี่ประมาณ 20 กิโลเนาะ ใจ๋นะเจ้า ยินดีเนอะ ฟังกั๋นม่วนเลยเจ้า โอ้โห อันนี้แน่นอนกะ เจ้า นี่คนแต๊แน่นอนนี่นะ มันดีใจ๋ตี้ฟังธรรม ธรรมนั่น ฟังธรรมเนาะเจ้าเนาะ เออ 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 ยินดี เจ้า แม่รัตดาเนอะ เจ้า สาธุ สาธุ อำเภอจุนมาแล้วเหรอ โต้มาอดๆ แล้วเนอะ เอาแหมสองหื้อเป๋น 20 เจริญปอน ไหว้สาเจ้าท่านพระครู อ้าว ทานเนอะ สันมะเมา แม่สายบัว เจ้า แม่สายบัว เจ้า สันบะเมาเนาะ เจ้า ตางเมืองพานปู๊นหนาวก่อแม่ หนาวก่อเจ้า หนาวขนาดเหมือนกั๋นเนาะ เจ้า โอ้ เมินแล้วบ่ได้ยินเสียงแม่สายบัว คืนแต่เมื่อครูบอก เออ เป๋นต๋า เป๋นต๋าอาตมาบ่มาเนาะ เจ้า กั๋นนี้จะมากู้ปุ๊ดแล้วนะ เจ้า จะมากู้ปุ๊ดแล้ว ยินดีเนอะ เจ้า แม่สายบัว ไหว้สาเจ้า เอา แม่สายบัวเมืองพานสุดท้าย เจริญปอน ไหว้สาเจ้า ลุง โอ้ อยู่ไหน อันแม่ก๋องแลง อำเภอห้วยน้ำเย็น อำเภอเมืองปาน จังหวัดลำปาง โอ้ ฟังอยู่เน่อ ห้วยน้ำเย็น เมืองปานปู๊น อี่แม่จื้อหยังก่อ แม่ก๋องแลง บ้านห้วยน้ำเย็น อ อำเภอเวียงปาน จังหวัดลำปาง จื้อก๋องแลงนี่กะ ก็ว่าบ้านก๋องแลง จื้อ จื้ออี่แม่น่ะ บ้านห้วยน้ำเย็น บ้านห้วยน้ำเย็น อ๋อ จื้ออี่แม่ จื้อแม่ก๋องแลงอี้ เจ้า นามสกุลหยังแม่ก๋องแลง ฮะ นามสกุลต้อนรับ นามสกุลต้อนรับ เจ้า จื้อก๋องแลง อ๋อ เออ ฟังทุกคืน ทุกคืนแหละ ซ้อมติดนะ จ้ะ อ๋อ มัน ได้ฟังธรรมะนอน อัน เริ่มหลับอะ เดี๋ยวถามก่อน ตี้มาตี้ไปกำว่าจื้อก๋องแลงนี่มันมาอย่างใดแม่ หึ เออ คนแม่เปิ้นเกื้อแต่ก่อนว่าต๋อนนั้นเปิ้น ตีก๋อง ตีก๋องแลงนี่เนาะ อ๋อ ตีก๋องยามเนาะ ก๋องเพล ก๋องแลงนี่เนาะ เออ เจ้า นั่น บ่ก้อง เออ บ่ก้อง จังเลยเนาะ ฮะ บ่ก้อง เกิดปุ๊บก็ก๋องตี๋บึ้มบึ้มบึ้ม มาจ้างเอาจื้อหยัง เอาเนี่ย อำเภอ เนี่ย ลำปางฟังกั๋นนักกั๋นหลายอยู่เด้อ อ๋อ เออ ผูกก็มาฟังกั๋นแถม ฟังเพลงเหรอ เดิ็กมาก็ฟังซอเนาะ เจ้า ดีแล้ว เจ้า ก๋ำลังใจ๋ ยินดีเน่อ แม่ก๋องแลงเน่อ เจ้า ดีตุ๊เจ้า จะมีปี๋ใหม่ตวยเน่อ ดีตุ๊เจ้าเปิ้นเหมาระฆังมาตี๋ จะได้จื้อระฆัง เออ แม่เปิ้นตั้งไว้เนี่ย จะเกิดเนาะ ได้อยู่ได้ 73 ปี๋แล้ว เดี๋ยวนี้นะ เจ้า ก็น่าใค่ฟังว่า เอ๊ะ ตี้มาตี้ไปจะได้จื้อก๋องแลง เออ ยินดีเน่อ แม่ก๋องเน่อ เจ้า เจ้า สาธุ มันก็จะมีป้อก๋องอี้มีก่ะ จื้อบ้านเฮา เออ อินดูเปิ้นเนาะ ปอจะกดวางไปละ อินดูเปิ้นมานี่ละเนี่ย เนี่ยใดนี่ อ้าว เจริญปอน เออ เปิ้นเนาะ เออ กดวางไปละ เอาตี้อี้ก่อนบ่ กดวางไปหมดแล้ว อินดูเปิ้นเน่อ เอาตี้อี้ก่อนเนาะ ศรัทธาญาติโยม มาตึกอี่แม่ก๋องแลงนี่ เป๋นว่าเปิ้นมีตี้มาตี้ไปวะ เปิ้นเกิดตัดวัดตี๋ก๋องพอดี ดีบ่ตี๋ก๋องปู๋จาเนาะ อันนี้ก๋องแลงวะ อี่แม่ก๋องแลง นึกว่าก๋องคือก๋าง ก๋างก๋องปู้นเนี่ย นี่ก๋อง ก๋องตี๋นี่นี่ เออ สายตี้นึ่ง ป้อบุญธรรม เวียงป่าเป้า 103.50 สายตี้สอง ดอกคำใต้ แม่มาลัยเนาะ สายตี้สามก็เมืองน่าน ภูเพียง เมืองน่าน 104.5 สายตี้สี่ ปี้อ้าย สายตี้ห้า แม่สาย ปู๊น หนองอ้อ แม่สาย สายตี้หกก็บ้านแดงน้อย เออ ฟังจากแม่สายปู๊นเหมือนกั๋น ปูน 13 เมืองลำปาง ฟังของคุณดารุณี 101.25 14 เจดีย์สามยอด บ้านแป้นเรดิโอ 15 ฟังอยู่ดอยสะเก็ด เทพเสด็จ ป่าเมี่ยงเทพเสด็จ ฟัง 96.25 สายตี้ 16 ก็ดงหาดนาค จอมตอง 98.75 สันป่าตองแม่วางดักปิ้งเน่อ เออ อย่างอั้น ก็เดี๋ยวช่วงตี้สองนี่จะปั๋นเวลาหื้อสันป่าตองแม่วาง ตี้ฟังแม่วางเรดิโอเนี่ย ก่ำลังมาปะกั๋นวันตี้สอง แต่วันอื่นๆ เปิ้นก็ตึงฮับแล้วนะ เปิ้นฮับตั้งแต่วันตี้ 4 มาแล้ว ตั้งปี๋ใหม่มา แม่วางเรดิโอ 90.25 ญาติโยมยังบ่โทรมาสักคนเน่อ อย่างใดก็ลองโทรมา สายตี้ 17 แม่เจนจิรา ดอกคำใต้ สายตี้ 18 อันนี้แม่รัตดา อำเภอจุน จังหวัดพะเยา บ้านห้วยเข้ากำ สายตี้ 19 ก็แม่สายบัว สันบ่าเมา เมืองพาน สายตี้ 20 สุดท้าย แม่ก๋องแลง บ้านห้วยน้ำเย็น อำเภอเมืองปาน จังหวัดลำปาง ติดต๋ามฟังตี้ FM 106.0 เนาะ เอ้า ผ่อเวลาแล้วกะ ต๋อนนี้เวลา 3 ทุ่มกับ 23 นาที กำเดียวอาตมาจะขออนุญาตพัก เดินไปเดินมาสักกำเนาะ ฟั่งละหนีไปไหนเตื้อ จะไปเติมน้ำอุ่นกำเดียวกั๋นนี่ เติมน้ำอุ่นแล้วกะ กะเดี๋ยวปิ๊กมาอยู่ตวยกั๋นแถมช่วงสุดท้าย ฟั่งละหนีไปไหนเตื้อเนาะ ใผจะหลับก็หลับไป บ่เป๋นหยังเนาะ นอนฟังไปก้อย งีบไปกำน้อย หลับไปก็ดี จิตสงบดีเนาะ กำเดียวจะพักสักกำเดียว 3-4 นาที ฟั่งละหนีไปไหนเตื้อ กำเดียวมาปะกั๋น จะไปเติมน้ำอุ่นกำเดียวก่อน เดินไปเดินมาสักบึดสักเมื่อ อยู่กั๋นนี่ชั่วโมงเกิ่งแล้วเนาะ นั่งตั้งแต่ 2 ทุ่มป๋ายมาหน้อยละ บ่าเดี่ยวนี้จะ 3 ทุ่มเกิ่งละ พักกำเดียวก้อยปะกั๋น ฟั่งละหนีไปไหนเตื้อนะ เจริญปอน โลกนี้ดูยิ่งดูยอกย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนร้าวใจ บทบาทลีลาแตกต่างกันไป ถึงสูงเพียงใด ต่างจบลงไปเหมือนกัน เท่ากัน คือผิวช่างกัน บ้างเหยียดหยามกันเหลือเกิน โลกนี้คือละคร บทบาทบางตอน ชีวิตยอกย้อนยับเยิน ชี